ఆల్కహాల్ తాగటం సడన్‌గా మానేస్తే కొందరిలో తీవ్రమైన సమస్యలు కనిపిస్తాయి. దీనినే విత్‌డ్రాయల్ సిండ్రోమ్ అని పిలుస్తారు. అయితే మద్యం హఠాత్తుగా మానేస్తే కొంతమందిలో టెన్షన్, అలసట కనిపిస్తాయి. కొన్నేళ్లుగా మద్యం త్రాగుతూ హఠాత్తుగా మానేస్తే మానసిక సమస్యలు తలెత్తే ప్రమాదం ఉందని వైద్యులు చెబుతారు. మరి ఆ సమస్యలు ఏమిటో తెలుసుకునే ముందు మీలో ఎవరైనా మన ఛానల్ని మొదటిసారి చూస్తున్నట్లయితే ఇటువంటి హెల్త్ బెనిఫిట్స్ అండ్ ఇన్ఫర్మేటివ్ వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ టాపిక్ అనేది కంపల్సరీ లైక్ అయితే మాత్రం మర్చిపోకండి. ఓకే ఫ్రెండ్స్, నా పేరు జయరామకృష్ణ. వెల్కమ్ టు అవర్ ఛానల్ ఇట్లు మీ ఆర్కే. కొన్ని అధ్యయనాల ప్రకారం తెలుస్తున్నది ఏమిటంటే, ఇలా ఒక్కసారిగా మద్యం తాగడం మానేస్తే వారి చెవుల్లో పెద్ద పెద్ద శబ్దాలు వినిపిస్తాయట. అంతేకాదు, ఎవరో తమని పిలుస్తున్నట్లు కూడా అనిపిస్తుందట. దీనినే ఆల్కహాల్ ప్రేరేపిత భ్రాంతి అంటారు. ఏళ్ల తరబడి మద్యం తాగుతూ ఏదో కొన్ని కారణాల చేత మధ్యలో మద్యాన్ని మానేస్తే వారిలో 3 రోజుల్లోపు మానసిక సమస్యలు తలెత్తుతాయి. కోపం, ముందు ఏముందో తెలియని పరిస్థితి, అలాగే అయోమయంలోకి వెళ్ళిపోతారు. చాలామంది సరైన ఆహారం తీసుకోకుండా రేయింబవలో మద్యం తాగుతూ ఉంటారు. అలాంటి వారిలో తీవ్ర అనారోగ్య సమస్యలు తలెత్తుతాయి. కామెర్లు, రక్తం గడ్డకట్టడంతో పాటు మెదడు కణజాలాన్ని ప్రభావితం చేస్తుంది. సడన్గా ఆల్కహాల్ మానేయటం వల్ల వచ్చే మానసిక సమస్యలు పెరిగితే ఆ తర్వాత దశలో అది న్యూరోలాజికల్ సమస్యకు దారితీస్తుంది. ఈ దశలో వారు అన్నిటినీ మర్చిపోతూ ఉంటారు. తమకి మతిమరుపు ఉన్నదనే విషయాన్ని చెప్పకుండా ఏదో ఒకటి చెప్పేందుకు ప్రయత్నిస్తూ ఉంటారు. దీనికి తోడు నరాలకి సంబంధించిన సమస్యలు కూడా తలెత్తే అవకాశం ఉంది. సో ఫ్రెండ్స్, అర్థమైంది కదా, సడన్ గా మద్యం తాగటం మానేస్తే ఎటువంటి సమస్యలు అయితే ఎదురవుతాయో. ఈ టాపిక్ అనేది మీకు నచ్చినట్లయితే కంపల్సరీ ఒక లైక్ అయితే మాత్రం మర్చిపోకండి. అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ కి షేర్ చేయండి. అలాగే ఇటువంటి హెల్త్ బెనిఫిట్స్ అండ్ ఇన్ఫర్మేటివ్ వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేసి అలానే ఆప్షన్ యాక్టివేట్లో పెట్టుకుంటే నా నుంచి వచ్చే ప్రతి వీడియో కూడా మీ వరకు చేరిపోతుంది. ఓకే ఫ్రెండ్స్, మరొక మంచి టాపిక్తో మళ్ళీ కలుసుకుందాం. లవ్ యూ ఆల్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.